วัสดีจ้า มื้อนี้แม่สิมาขัดหม้ออิหยังล่ะ หม้อดำ ให้เป็นหม้อขาว โอ้ จากหม้อดำสิเฮ็ดให้เป็นหม้อขาว เป็นหม้อขาว เพิ่นส่งสบู่ขัดหม้อมาให้ สบู่ขจัดคราบสกปรก อิหยังล่ะ ยี่ห้ออิหยังล่ะ แม่ศรีเรือน สูตรถนอมมือ ไม่กัดผิว โอ้ รักษาสิ่งแวดล้อม โอ้ โอ้ สบู่ขัดหม้อ ซักผ้า เพิ่นเห็นหม้อคุณยายดำ เพิ่นเลยส่งมาให้หวาเนี่ย พี่น้อง คุณยายใส่หม้อดำ อย่างตะฟื้นไหลหม้อดำปี้ โอ้ย ออกบ่เนาะ คือดำคักแต่นี่ สิออกบ่นี่ สิบ่ออกคือติสบู่ มันใส่ตั้งแต่สมัยใดนี่ สมัยดึกดำบรรพ์ อะไร ตอนมันเป็นไง อันมึงสรรพคุณเพิ่นกัน บางตัวก็บ่ซักด้วยตาผู้เฒ่า ซักผ้าก็ได้ ซักผ้าก็ได้ ขัดหม้อก็ได้ มีติดบ้านไว้ ได้ใช้แน่นอน สูตรถนอมมือ ปลอดภัยปะ ไม่กัดผิว เนี่ย รักษาสิ่งแวดล้อม ช่วยทำความสะอาดคราบสกปรก เบอร์ บนเสื้อผ้า เฮ้ย รองเท้า หนึ่ง ถุงเท้า ว้า คือสิได้หลายอย่างแท้ กระเป๋า โอ้โห หมวก หมอน ฟูกที่นอน ป๊าด ซักให้ได้ฮอดที่นอนพุ้นนะ เบาะรถยนต์ อันตัว และยังช่วยทำความสะอาดคราบสกปรก โอ้ บ่ได้ถูดอก ค่าอ่านนี่เลย ประมาณนี้พี่น้อง คราบดำ สบู่ คราบเหนียว เอามาให้ผมเด้อ เอาอ่านสรรพคุณของให้ สบู่แม่ศรีเรือน เบิ่งกันละเนาะ ไปใส่ในครัวเรือน ปลอดภัยครับพี่น้อง สบู่ บ่ต้องย้านกัดมือครับ แม่ เป็นสบู่ล้างหม้อก็ได้ ล้างหัวแก๊ส ล้างถ้วยล้างจาน ซักผ้าก็ได้ครับ สบู่แม่ศรีเรือนพี่น้อง มื้อนี้ให้คุณยายมารีวิวกับหม้อ โอ้โห วนใส่ตั้งแต่บางบอกเกิดได้ไหมคนวะนี่ ฮะ แต่เบาได้น้องบัวเป็นเด็กน้อยคน โอ้ แต่ว่าก็ทนเด้ เบิ่งพี่น้องนี่ หม้อแกงครับ อันนี้ใส่ฟืนครับ มันเลยเป็นจังซี่เนาะครับเนาะ อันนี้บ่าวน้องบัวลองไปหน่อยนึงแล้วครับ นี่พี่น้อง อันนี้ถูบ่ต้องออกแฮงหลายกัน ออกครับพี่น้อง ลองเบิ่งเนาะครับเนาะ ให้คุณยายลองรีวิวลองเบิ่งครับพี่น้อง สบู่เพิ่นดี สบู่ขัดหม้อ หม้อนึ่งข้าว ถนอมมือ อันนี้หอกเนาะ ยังหัว กระทะในตำนานพี่น้อง อันนี้ยังใส่งานนะครับนี่ กระทะในตำนาน ไว้คั่วพริกคั่วอิหยังนั่นล่ะ ยังใส่งานนะครับนี่ คั่วพริกคั่วข้าวคั่ว เบิ่งสภาพพี่น้อง เบิ่งสภาพ โอ้ย อันใหม่มีก็บ่ยอมใส่เลยพี่น้อง ซื้อมาไว้อยู่แฮงบ่ใส่ ใส่คุ้มค่าคักตัวเนาะ คั่วบักถั่วดินกินม่วนก็แม่นเด้อล่ะ เนี่ย ใส่อิหยังก่อ ก็มีประโยชน์หลายอย่างเด้ ใส่คุ้มค่าหลายเด้อ ใส่คุ้มค่าหลาย แม่นบ่ คั่วบักพริกผง คั่วข้าวคั่ว แล้วก็คั่วบักถั่วดิน ใส่ของคุ้มอีหลีเนาะคุณยายนี่ คุ้มค่าคัก คำว่าใส่ของคุ้มกับขี้เหนียวนี่มันเส้นกั้นบางๆ ได้ไหม เพิ่นว่าอยู่นั่นว่าขี้เหนียว ฮะ ลูกชายไปเว้าอิหยังบ่ว่าแม่ขี้เหนียว ปูพริกเผ็ด ใส่ของคุ้มกับขี้เหนียวนี่มันเส้นกั้นบางๆ ได้ไหมนี่ อันนี้ใส่งานจริงนะครับพี่น้องเนี่ย ยังใส่งานเท่าซุมื้อนี่ ยังบ่ทันปลดประจำการนะครับนี่ กระทะใบนี้ มันก็เป็นการประหยัดไปในตัว มันอายุรวมๆ นี่มันเป็น เบิ่งร่องรอยเลยครับพุ่นนะ หัว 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 โอ้ยเนาะ เลี้ยงลูกจนใหญ่ก็ใส่จังซี่ล่ะ เนี่ย อันนี้นะ ประมาณจักปีแล้วเอาเนี่ย ว่าแต่ทางหน้ามันก็ขาวก็พอ โอ้ย ทางหน้าก็บ่ขาว ถ้าทางหน้ามันก็โดน ใส่มาจักปีแล้วเหรอ จำบ่ได้แล้วว่าจักปี หุ่นจะลืมข้าว จนลืมแล้ว โอ้ย บ่ต้องอาย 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 เรื่องจริง เรื่องจริง อะไรบ่ เอา ลองดูนี่ หม้อนี่ก่อน หม้อแกงก่อนเนาะ ส่วนหลายสิใส่ฟืนพี่น้อง ก็เลยสิเป็น ปอกแล้ว เย้ ก่อนสิเป็นแบบนี้ครับพี่น้อง อันนี้บ่าวน้องบัวลองแซมเปิลมึงแล้วครับ ให้ขัดหน่อยหนึ่ง ทดสอบสินค้าเพิ่นแล้วครับ ใส่กันตัวเนาะ เดี๋ยวปล่อยเขาไปซื้ออยู่ มาไปบุ บ่ต้องย้านแพ้นะครับเนาะ ปลอดภัยอยู่แล้วพี่น้อง ลองเบิ่งครับ ว่าสิออกบ่ สบู่ขัดหม้อ แม่ศรีเรือน อันนี้มันแม่ศรีเรือนบ่นี่ ที่กำลังสิขัดนี่มันแม่ศรีเรือนบ่ บ่ บ่ อันนี้มันแม่ศรีหยัง ศรีบ้าน เรือนแม่ศรีเรือน แม่ก็สิเป็นแม่ศรีบ้าน เฮ็ดได้แน่บ่ได้แน่ อันนี้ก็ได้ เอาเลย คนบ่สั่ง มันจะ เอาน้ำลง ต้องเอาน้ำใส่น้ำสิ ยกออกก่อน ฮะ โอ้ เด้ ออกตัวละเนาะ บ่ได้ถูแฮงส่ำตัว ถูเบาๆ ก็ออกแล้ว ดีอยู่ ดีอยู่ มันก็ซื้อมาใส่อยู่ อันนี้ลืมเว้าฮอดครับ อันนี้เสื้อจากคุณพี่จากจังหวัดแพร่ส่งมาให้นะครับเนาะ เสื้องามอีกแล้วพี่น้อง คุณยายได้เสื้องาม เสื้อจังซี่ อันแม่ใส่ได้อยู่ แต่ว่าคันเสื้อกะแลงใส่บ่เป็น เพราะว่าคนเป็นคนห่าง ใหญ่ เสื้ออีหยัง เสื้อยอมคามหรือเปล่าครับ จังซี่ จากแพร่นะครับเนาะพี่น้อง เย็นดี ขอบคุณหลายๆ เด้อเจ้าเด้อ ขอบคุณเพิ่นหลายๆ เอาภาษาเหนือได้บ่ ขอบคุณ เอาบ่ได้ปานใด ขอบคุณ วางได้บ่ ขอบคุณหลายๆ เด้อข้าเจ้า ขอบคุณหลายๆ เด้อข้าเจ้า แม่นบ่ แม่ใส่แล้วเย็นดี แม่ใส่อยู่เสื้อแบบนี้ แต่ว่าคันเป็นเสื้อกะแลงอีหลี เฮาบ่กล้าใส่ เพราะว่าคน เนาะ ส่วนมากอายุส่ำนี้เขาเจ้าใส่เสื้อกะแลง ออกอีหลีตัวนี้ ได้ออกแฮงบ่ครับ จะออกแฮงแน่นิดหน่อย หม่องไหน เพราะหมอ แต่ว่ามันก็สมควรสิออกแฮงอยู่ดอก เพราะว่ามันใส่มาเป็นดึกดำบรรพ์แล้ว มันบ่แม่นหัวก็ คันเฮาหัวก็ใส่มันก็สิบ่ออกยาก อันนี้เฮาก็ใส่มาโดนแล้ว มันก็ต้องจับโดน จับน่ะ เหนียวอยู่แล้ว ครับ มันกอโดนแล้วเนาะ สะสมมาโดนเนาะ สะสมมาโดนแล้ว มันแท้กระทะนี่ บ่ มัน เบิ่งพี่น้อง เบาน้องบัวเป็นเด็กน้อยให้ติ ครับ ใส่กลุ่มนี่ หม้อซุมนี้ก็ดีอีกจังเด้ บ่ฮ้างง่าย นี่ นั่นน่ะ ก็เลยได้ใส่โดน งามใส่อีกโล ถูอีกตัวสบู่ไหม แล้วอัน ป๊าด สิได้ใส่เครื่องครัวใหม่ปานซื้อใหม่พุ่น บัดนี้ เบิ่งส่ง บัดนี้เฮ็ดขาวๆ แล้วสิไปกล้าใส่ฟืนบ่เนาะ ใส่แก๊สกับใส่ถ่านเท่านั้นแล้วบัดนี้ แต่ว่าก็ใส่คือเก่าแหละว่า เพราะว่าเฮามีแนวขัดแล้ว เฮาก็เอาดำ เฮาก็เอานี่ขัดคือเก่า สบู่เพิ่นขัดคือเก่า สบู่เพิ่นก็ดีก็ดอเนาะ ราคาก้อนละ 59 บาทพี่น้อง ผู้ใดสนใจเดี๋ยวบ่าวบัวขึ้นช่องทางการสั่งซื้อได้ให้ ไว้ให้ในคลิป แล้วก็ที่ปักหมุดตรงคอมเมนต์นะครับเนาะ สบู่แม่ศรีเรือนพี่น้อง เบิ่งจากรีวิว คุณยายกำลังรีวิวอยู่ แสดงว่าเป็นของมีคุณภาพแน่นอนพี่น้อง สบู่แม่ศรีเรือน จากหม้อดำๆ ครับ จากหม้อดำๆ กลายเป็นหม้อขาว เอาน้ำใส่ดู ลองเบิ่งพี่น้อง ลองโฉมหน้าการขัดนี่นะ เอ้ย สินค้าคุณภาพ ใส่แล้วหม้อขาว หม้อดำๆ ขาวได้ ดีใจบ่เนี่ย ดีใจ อยู่ได้มีของใส่ คนก็หังมัก เนี่ยมันเฮ็ดแนวอยากแนวกิน แม่สิบ่ค่อยมักใส่แก๊ส เอ้ย คือว่าขึ้นไปนั่งทางบนจังสิเห็นน่ะ ก็เป็นขึ้นไปนั่งทางบนหันหน้ามาพี่ มันสูงเด้อล่ะ สูงกับยัง ไป คืออยู่บัดนี้ นั่งเห็นแต่ข้างเว้ย นั่นมีบ่ ใส่ตัว พี่น้อง เริ่มไหม้แล้วบัด เอา ซื้อแนวขัดมาไปคือบ่ไปเอา นี่เลยแนวขัด เด้อ โอ้ เอาบ่ เอากันเดียวกันน่ะ กันเดียวกันตัว เอาอันใหม่มาลองมึงดู น้ำมาใส่ ถูสบู่บ่นี่ ขัดหม้อขาวบ่นี่ ขัดหน้าบ่าวลุงบ่ สิบ่ หล่อปานหยังบ่ฮึ ขัดหน้าให้บ่าวหนองบัว ให้ผู้สาวแล่นนำครบๆ โอ้ คันเว้าดี คือสูตรเก่าโบราณ นะ ขาวผู้สาวแล่นนำเลยแต่ แต่ว่าซุมื้อนี้บ่มีแล่นนำดอก มันบ่อึดรถอึดลา ตะกี้ก็บ่ได้แล่นนำดอกว่า เขาเจ้าก็เว้าไป มันเป็นความนั่นซื่อๆดอก ความเว้าพื้นบ้านนั่นซื่อดอก โอ้ ก็ย่างนำกันไปนี่แหละ โอ้ ว่าแล่นนำบ่สิแล่นบึ้มคือเพิ่นว่าบ่แม่น โอ้ ขัดหน้าให้เฒ่า โอ้ ให้จากอายุหลาย หน้าอ่อนกว่าเก่าบ่ สบู่ขัดหม้อแม่ ซักผ้าก็ได้นะครับ ซักถุงเท้าเปื้อนๆ ซักรองเท้า ซักที่นอน ซักผ้าก็สะอาดได้ครับ คุณยายว่าสิลองเอาไปขัดห้องน้ำเบิ่งอยู่ ว่าซั่นว่า ลองเอาขัดห้องน้ำลองเบิ่งอยู่ ห้องน้ำก็จะเป็นคราบอยู่ หม่องคนเหยียบคนหยัง ทำบ่ นี่ เอาดากดู เอาทั้งก้นเด้อ เอาทั้งก้นเด้อ ออกบ่ทั้งก้น เป็นฟองดีจัง เห็นบ่ เอ้า เป็นก้อนจังซี่ ถ้าเฮาซักผ้า เฮาเฮ็ดแบบใด ก็ละลายคือกันตั๊ว ก็ยีดใส่ผ้าจังซี่ แม่น แปรงขัด ขัด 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 เอาแปรงถู เอาแปรงถูแล้วจังไปขัด ออกเนาะ ก้น อ๋อ ก้น ขาก้นมันสิเป็นดึกดำบรรพ์ก็ขังเด้ เพราะมันแนวอยู่กับไฟ ใช้งานมันคักแท้เนาะ ก็บ่ขัดจักเทื่อเนาะ ขัดอยู่ ขัดแต่ทางใน มันคือสิดีใจเนาะ วันนี้มันขาวสะอาดบัดนี้ ข้างนอกบ่ขัดจักเทื่อ มันออกเนี่ย ขัดไปขัดมาขาวจั๊วะแล้วนี่ เอาครับพี่น้อง รอเบิ่ง ระวังบ่สิซอยกัน คุณยายเบิดแฮงแล้วเพิ่นเลยมื้อนี้ หม้อ บ่าวหนองบัวมาขัดติ ใส่มาโดนโพด เดี๋ยวลองเบิ่งจักรอบกัน ตัวนี้มันก็ตัวมันก็ไฟเนาะ มันโดนหมดแล้ว คนบ่ขัดจักเทื่อ น้องมันนี่ตัวนี้ฮะ น้องมันนี่ตัว เอานี่ให้มันสะอาดก่อน นี่ครับ เอาครับพี่น้อง เวลาผ่านไปครับ ยายละเลงมือไปละ ตัดมาหน่อยหนึ่งครับ อยากออกแน่อยู่ กลายเป็นหม้อขาว ตัวนั้นเฮ็ดบ่ทันแล้ว เออ เดี๋ยวยายโชว์ผลงานด้วยบัดนี้ เบิ่งเด้อบัดนี้ เออ ใส่ส้มดู สบู่เพิ่นเป็นไง สบู่รักขัดหม้อ โอ้ ขาวปิ้ง ร้านของใหม่ ร้านซื้อใหม่จากร้านใหม่พุ่นน่ะ เบ้อ เหลี่ยมมากเลย เฮ็ดดำอีกแล้วบาดนี้นะ มันขัดยากหัว ดำพอประมาณยังขัดออกง่ายกว่านี้เลย มันบ่ดำก็บ่ต้องใส่ฟืนทันแล้ว เออ นี่แหละครับพี่น้อง ใส่ตะ ผู้ใดอยู่ ตะแก๊สทันแล้ว ตามบ้านนอกคอกนาเฮาเนาะ ใส่ฟืนประกอบอาหารพี่น้อง ต้องมีติดบ้านไว้แล้วครับ สบู่แม่สีเรือนครับพี่น้อง พูดอะ จากหม้อดำๆพี่น้อง สบู่เพิ่นดี ป๊าด จนขาวก็หมองใสจริงเลยเว้ย แม่บ้าน แนะนำเอา แม่บ้านแม่เรือนนำบ้านนอกเฮา ต้องใส่ฟืนอยู่แล้ว เนาะ ต้องมีติดครัวไว้แล้วเนาะ ต้องมีอยู่แล้ว เพราะว่าฟืนมันจังทันใจ บางเทื่อเฮาใส่แต่ถ่านมันบ่ทันใจ ก็อดเอาฟืนใส่บ่ได้ ว่าซั่นบ่ได้เป็นแม่สีเรือนเด้เนาะ ต้องมีสบู่แม่สีเรือนติดบ้านไว้แล้วครับพี่น้อง พุ้นน่ะ หม้อ เบิ่งหม้อแล้วครับ ขาวบ่จ้า นั่น ขาวบ่จ้าเนาะ ใสปิ๊งเลยจ้า พอไปน่ะ ปั่นซื้อมาจากร้านใหม่ๆ พุ้น อ่ะ นี่เฮ็ดดำอีกได้บ่เนี่ย พอตัวนี้นี่ กระทะในตำนานขัดบ่น่ะ แต่ว่าพวกนั้นทันพอ พี่น้อง ลากกันล่วงเลยมาก คุณยายกำลังขัดกระทะในตำนานอยู่ โอ้ ออกมาแล้วกระทะในตำนานเลยเนาะ ก็เข้าสนิมคักแน่ให้เนาะ ออกส่ำนี้ก็ถือว่ามันดีแล้ว ในตำนาน อันหัวบินนี่บ่หยังได้ คนจูฟืนดังฟืนใส่แฮง ไฟมันแฮงมันก็เกาะ แต่มันเกาะ มันก็บ่แม่นของดีเนาะ ถ้าพวกนี้มันก็ของถูกเนาะ นี่อันนี้จั่งมันหม้อ อันนี้จั่งมันหม้อดี ไม่เยี่ยมเลย พวกนี้นะ นี่ขัดบ่ทันแล้วอยู่ครับ พอใส่ซื่อ บ่ทันแล้วพี่น้อง ยาวกระทะต่อแล้ว ใส่ได้อีกหลายปีอยู่นี่ กระทะเลย ฮะ ใส่คุ้มค่าเลยนะ ใส่ขั่วพริกผง ขั่วข้าวคั่ว ก็มีประโยชน์หลายอย่างเลยล่ะ ส่วนมากขั่วแนวนั้นเขาก็บ่ค่อยอยากเอาหม้อดีมาขั่วปานใดล่ะ แต่มันบาง ไป น้ำใส่ลง ขั่วมันสุกง่าย ตามไป โอ้ ไปแล้ว ไอ้สิได้กระทะใหม่แล้ว บ่ได้ซื้ออีกแล้ว ช่วงนี้ ได้กระทะใหม่แล้วเนี่ย กระทะในตำนาน อันดีก็มีอยู่ อันดีก็ไว้แต่ใส่แก๊ส ใส่ถ่าน อันมันดำแล้วก็ถ้าใส่ฟืน ซั่นตั๊วเนาะ ยังไงหลังจากใส่มา สบู่ขัดหม้อ ดีๆ อยู่ เพิ่นใส่ได้ดีอยู่ สิไปขัดห้องน้ำอยู่ให้มันขาวเกลี้ยงกว่าเก่า สิไปซื้อมาใส่อยู่ดอกพี่น้องเอ้ย เอาสบู่แม่สีเรือนครับ ก้อนละ 59 บาทครับ ลองหามาซื้อมาใส่ลองเบิ่งครับ ขัดหม้อ ขัดข้าว ทำความสะอาดได้หลายอย่างครับ ทำความสะอาดได้หลายอย่าง เนี่ย มีหม้อดำให้เป็นหม้อขาว แต่ว่าถูหน้าดำให้เป็นหน้าขาวได้ที่สุดดี นั่นใส่งานที่ประเภทนั้น คนละอย่างกัน สบู่ขัดหม้อกับสบู่ขัดหน้า ใส่ได้อีกโดนอยู่กระทะใบนี้ อีกหลายปีอยู่ ว่าคิดจะทิ้งเลยนะ บ่ต้องทิ้งแล้ว บ่แม่นสิที่ประหยัด ลูกชายยังว่าแม่ขี้เหนียว ออกตัวแล้ว ปลูกพริกเผ็ดว่าขี้เหนียว มันก็เป็นนำพันธุ์บักพริก นี่เด้อ มันบ่ได้เกี่ยวกับว่าเผ็ดบ่เผ็ดขี้เหนียวดอก คันมันเผ็ดมันก็เผ็ด บ่ได้ขี้ดีดอกเด้อ แต่แม่ใส่ของคุ้มเด้อ ใส่ของคุ้มค่า เนาะ เอาแต่เงินทุกบาททุกสตางค์มันก็หายากเนาะ ก็เลยพอให้มันลดค่าใช้จ่ายได้ เฮาก็ลดไป บ่แม่นคนร่ำคนรวย บ่ได้มีเงินดอกเงินเดือนเพิ่นเนาะ ให้เฮ็ดนาหาซื้อ ใส่ส่ำเจ้าของมี มีส่ำเจ้าของหาได้ ตัว ใส่เกินตัวมันก็บ่มีแนวยัง สอนลูกซื่อๆ ดอกพี่น้องเอ้ย บ่ได้สอนเพิ่นดอก มันก็แล้วแต่วงเวียนชีวิตของไผสิใส่กันจั่งใด ว่ากันบ่ได้แนวหมู่นี้ รสนิยมมันบ่คือกัน เอาตัว ลาพี่น้องด้วยบัดนี้ ให้เบิ่งดู เอาไปกระทะในตำนาน พี่น้อง เดี๋ยวคุณยายเราขัดต่อไปครับ คลิปนี้ก็ประมาณนี้ครับ สบู่แม่สีเรือนครับ ก้อนละ 59 บาท ผู้ใดสนใจสิสั่งซื้อครับ บ่แพงด อก พอซื้อของเพิ่นอยู่ ติดต่อไปในลิงก์หรือว่าช่องทางสั่งซื้อที่บ่าวบวกปักขึ้นไว้ให้เนาะครับเนาะ คลิปนี้ต้องหยาบลาไปครับ คุณยายกำลังขัดหม้อเลยครับ ได้ค่าตัวอยู่เด้อนี่ มันบ่ได้เด้อนี่ จ่ายค่าตัวไปเรียบร้อยแล้วพี่น้อง เพิ่นน่ะ หัว พอใจ พอใจ มันบ่ได้ค่าตัวกันหน้างอนะพี่น้องนะ เฮ้ย เอาเงินซื้อจักหน่อยนะ เงินซื้อจักหน่อย ตอนใหม่คลิปหน้า โชคดี สวัสดีครับ สวัสดีจ้า หันหน้าหัว ถืกใจ ถืกใจ ซื้อมาใส่เบิ่งเด้อพี่น้องเอ้ย ดีอยู่ ดีอยู่ ไปซื้อมาใส่อยู่ มันก็บ่ ราคามันก็พอใส่ได้ บ่แม่น บ่ถือว่าแพง